উবাইছইন, তারা কিতা দেখের আল্লায় জানে। ও ভাই, বই যা। দোয়া করমু, শোনা ভাই, বই যা। এর আজকে জোয়ান অকলর দোয়া সম্ভব। ও সাইডেদি খালি আছে, জাগা আছে, ও নাই। জাগা তো এই থাকলে বা। সামনে বই যা ভাই। আফসোস। আজকে ওইরে না রে ভাই, খাস করার বাদে। আল্লায় যদি একদিন আমরা সবরে জান্নাতো নেয়, আর বারা যদি চাচা থাকো, যদি এদিন বারা, খালি বুড়ি আঙ্গুল দেখাইমু আর কইমু, "গেট আউট।" সুযোগ পাইছো, আইয়া বই যাও। আল্লায় আমরারে কবুল করতা কউক্কা, আমিন। বড় করি পড়উক্কা, আল্লাহ। মাতখান বুঝাইতে পারছি। আজকে কোন আড়ুয়ামি পাইছে আমরার দেশর বেটাইন বেটিন। ইস, ইস। ও মা অকল, একটু কাম কাজ বন্ধ করি মাইকেদি খিয়াল রাখো রে গো। বেটিন্তরে খিয়াল করাই, নাইলে আখতা বেড়া লাগি যিবো। কিছু বেটিন্তে গালিয়ে বা গালিয়ে, এনতে গালিয়ে লেন জানের বাদেও কইমু। আমার ভাই অকল, আদম আলাইহিস সালাম জান্নাতর ভিতরে ঘুমাইছইন, আল্লাহর ইচ্ছা হযরতে আদম আলাইহিস সালামর বাউর বামর পাজরর বাঁকা হাড্ডি তনে, তেড়া হাড্ডি তনে হযরতে হাওয়া আলাইহাস সালামরে আল্লায় সৃষ্টি করিলিছে। বড় করি কউক্কা সুবহানাল্লাহ। জান্নাতি লেবাস ফিন্দাইয়া, জান্নাতি গহনা ফিন্দাইয়া, জান্নাতি সাজসজ্জা দিয়া হযরতে হাওয়ারে আল্লায় সুন্দর একটা জান্নাতি ফুল গাছর নিচে বওয়াইয়া রাখছইন। আর আল্লায় কইছইন, "ও হাওয়া, অউ মাথার মাঝে ঘুমটা দিয়া খুব সুন্দর আদবে বই থাকো। এইন ঘুম তনে উঠার বাদে তুমার বায় চাইবা, তুমারে দেখবা, তুমার প্রতি আকৃষ্ট অইবা, তুমার কান্দাত আইতে চাইবা, তুমারে ধরতা চাইবা, তুমার লগে মাততা চাইবা। সাবধান, আমি আল্লার অর্ডার না পাওয়া পর্যন্ত তান বায় চাইও না, মাতিও না, ছইও না, ধরিও না।" মাতখান বুঝাইতে পারছি? আজকে কোন আড়ুয়ামি পাইছে আমরার দেশর বেটাইন বেটিন। ইস, ইস। ও মা অকল, একটু কাম কাজ বন্ধ করি মাইকেদি খিয়াল রাখো রে গো। বেটিন্তরে খিয়াল করাই, নাইলে আখতা বেড়া লাগি যিবো। হযরতে আদম আলাইহিস সালামরে আল্লায় ঘুমর মাঝে রাখিয়া হযরত হাওয়ারে আল্লায় সৃষ্টি করিয়া জান্নাতি লেবাস, জান্নাতি পোশাক, জান্নাতি সাজসজ্জা, জান্নাতি সরঞ্জামাদি দিয়া সুন্দর করিয়া জান্নাতি ফুল গাছর নিচে বওয়াইয়া অউ নসিহত করিয়া কইলা, দেখিও, যদি আগ বাড়িয়া নিজে আত বাড়ানিত যাও গিয়া আর মাথাত লাগি যাও, তে নিজর দাম কম। এরদায় বেটিন পর্দা থাকলে লাভ কিতা? লিয়ার বেটা যদি আবার চিল্লাইয়া মরি যায়, তার বায় ফিরি ফিরি যদি 32 বার চায়, আর বেটি যদি বেটিগু লাখান বেটিগু অয়, আর তাই যদি ফিরিয়া চায় না, তে তাইন কত আছাড় বিছাড় খাইবা, তাইর দাম খালি বাড়তেই থাকবো। ই কে, ই কিতা এত সুন্দর? এইন কিতা, ইখান তো আদমর জানার কথা না, কারণ তান আগে তো আল্লায় কেউরে বানাইছে না। আর জান্নাতো তো ই সুরতে, ই শরীলে কেউরে দেখছইনও না। হযরতে আদম আলাইহিস সালাম অগ্রসর অইছইন। আল্লায় হযরতে হাওয়ারে আগেই কইয়া রাখি দিছইন, "হাওয়া গো, তুমি জান্নাতি কাপড় দিয়া, ঘুমটা মাথাত দিয়া, পর্দা করিয়া বই থাকি, পর্দার সহিত বই থাকিও, মাথাও তুলিও না, আতও লম্বা করিও না, মাততে চাইলে মাতিও না, ইশারা দিতে চাইলে তুমি লগে অইয়া চউখ টিপা মারিও না, চাইও, তাইলে বেড়াত পড়বা।" হায় হায়, আমার বন্ধু অকল, হযরতে আদম আলাইহিস সালাম হযরতে হাওয়ারে দেখার সাথে সাথে এত আকর্ষিত অইছইন, এত আকর্ষণ বাড়ছে, কারণ আল্লায় এত সুন্দর লাগাইয়াও রাখছইন। আগুয়াইয়া চাইছইন গিয়া হাওয়ারে মাতাইতা, ধরিলাইতা, ছইলিতা, "তুমি কে? অতদিন ধরি জান্নাতো থাকি দেখলাম না, তুমি কে? তুমার পরিচয় কিতা?" চাইছইন আদম আলাইহিস সালামে গিয়া হযরত হাওয়ারে ধরিলাইতা। অউ যেন রাস্তা বাদি বা দুনিয়ার যে কুনু চলাফিরাত মহিলা অকল গেলে একটু সাজসজ্জা বা সৌন্দর্য অইয়া পুরুষ অকলর যেন আকর্ষণ লাগে বা পুরুষর মনো যেন কুদুর বুদুর করে, পুরুষর মনো যেন কিতা কিতি উঠে, ইতা আমরার নাই আসলে, এগুন আমরার হউ মৌরসি খাইছিল। গাল দিয়াইব আমারে। হো বাবারও ভিতরে ওলা উঠছিল। আশ্চর্য বিষয়, ইখানো আশার কিতা আছে? নমাজর ভিতরে ভ্যারাইটিস আইয়া অন্তরর ভিতরে উঠে, ইখান খালি আমরার খাইছলত নি? সাহাবী অকলর মনর ভিতরে উঠতো। মাতইন না কেনে বাছা? হযরত আদম আলাইহিস সালামর ভিতরে হাওয়ারে দিয়া মনর মাঝে কিতা করছিল? এর দায় আমরার সামনে দি বাবায় রাস্তাবাদি কুনু যুবকর সামনে দিয়া কুনু যুবতী সুন্দরী মহিলা আটিয়া গেলে ইগুর অলা জানো কিতা করে। অউ এর দায় আল্লায় পর্দা ফরজ করিয়া বুঝাইছইন অখান, তুমরা তুমরার সৌন্দর্যরে ঢাকিয়া যাইওগি, একজনে দেখতো নায়, তুমার প্রতি আকর্ষণ অইতো নায়, তুমারেও বিপদো ফালাইতো নায়, হেও বিপদো পড়তো নায়, তুমিও দুজখো জ্বলতায় নায়, তারেও দুজখো জ্বালার পথ করিয়া দিতায় নায়। অতএব এই পর্দা মানিয়া চললে এই আল্লার ফরজ বিধানর খাতিরে কিয়ামতর দিন তুমরা আল্লার জান্নাত পুরস্কার পাইবা। বড় করি কইন না সুবহানাল্লাহ। হযরত আদম আলাইহিস সালামে চাইছইন গিয়া ধরিলতা। আল্লায় দেখরা না নি? আত্মা নাই তো। অউ যেরা উবাইছইন, তারা কিতা দেখের আল্লায় জানে। ও ভাই, বই যা। দোয়া করমু, শোনা ভাই, বই যা। এর আজকে জোয়ান অকলর দোয়া সম্ভব। ও সাইডেদি খালি আছে, জাগা আছে, ও নাই। জানো তো, যে জাগা তুই এই তারপরে হবা। সামনে বই যা ভাই। আফসোস। আজকে ওই রে না রে ভাই, খাস করার বাদে। আল্লায় যদি একদিন আমরা সবরে জান্নাতো নেয়, আর বারা যদি চাচা তাকো যদি এদিন বারা, খালি বুড়ি আঙ্গুল দেখাইমু আর কইমু, "গেট আউট।" সুযোগ পাইছো, আইয়া বই যাও। আল্লায় আমরারে কবুল করতা কউক্কা, আমিন। বড় করি পড়উক্কা, আল্লাহ। আর ভাই অকল, বন্ধু অকল, হযরতে আদম আলাইহিস সালামে চাইছইন বিবি হাওয়ারে গিয়া ধরিলাইতা। অউ সময় আল্লার পক্ষ তনে আওয়াজ আয়, "এ আদম, সাবধান।" সুবহানাল্লাহ। কইতে আদম আলাইহিস সালামে আত আটাইলিছইন, ইবাদি আতখানি বন্ধ করিয়া মনে মনে লজ্জিত। ইয়া আল্লাহ, ই কিতা করলাম রে? দেখইন যেন কুনু যুবকে যদি আখতা কুনু মহিলার বাদি চায় বা করেদি দুই কদম আটে, আর ই মহিলার অভিভাবক যদি কেউ থাকে, খালি যে, "হেই!" একেবারে ই খাজুল অই যায়, কই, "আল্লাহ, কুন বিপদো নি পড়লাম?" ভিতরে ভিতরে ডর না নি? আদম আলাইহিস সালামে কইন, "ইন্না লিল্লাহি, কিতা করলাম?" হযরতে আদম আলাইহিস সালামে জিকাইন, "পরওয়ারদিগারে আলম, ও বারে এলাহি রব্বুল আলামিন, ই কে জান্নাতর ভিতরে এত সুন্দর করিয়া বানাইছো, জান্নাতি লেবাস, জান্নাতি গহনা পিন্দাইয়া রাখছো। আল্লাহ, এত সুন্দর তো কেউরে আইজ পর্যন্ত জান্নাতো দেখলাম না।" আল্লায় ডাক দিয়া কইন, "আদম রে, জান্নাতর ভিতরে তুমার একলা ভালা লাগের না, সঙ্গী চাইছলায়। তুমি আদম ঘুমো থাকা অবস্থায় আমি আমার কুদরত দিয়া তুমার শরীর তনে তুমার সঙ্গী বানাইছি।" ইখান হুনিয়া আদমর বাক্কা সাহস আইছে। কইন, "আল্লাহ, বানাইছো যদি মোর লাগি, তে মুই আগুয়াইছলাম, তে ই কুদাম তো এখন। ই কুদাম কি? বানাইছো যদি আমার লাগি রে, ও আল্লাহ, তে আগুয়াইবার আগে ই কুদাম কি?" 12টা বাজি গেছে ভিতরে। আল্লায় কইন, "বানাইছি তুমার লাগি, কিন্তু এত মূল্যবান, এত দামি এক চিজ বানাইলাম তুমার লাগি, আর তুমি গিয়া মাত নাই, কথা নাই, কিচ্ছু নাই, পরিচয় নাই, কিচ্ছু নাই, যাইয়া গি তান মুখায় তানরে গিয়া ধরিলাইতায়। ই অধিকার তুমি পাইলায় কই? এক কাম করো, যদিও বানাইছি তুমার লাগি, কিন্তু এনরে পাইতে অইলে তুমি কিছু হক আদায় করতে অইবো, এন ব্যাপারে কিছু খরচ করতে অইবো।" হযরতে আদমে কইন, "আল্লাহ, তুমার জান্নাতো থাকি, তুমার জান্নাতো খাই, তুমার জান্নাতো নিয়ামত ভোগ করি, আমি কিতা আছে আমার আর দিতাম বা কিতা?" আল্লায় কইন, "আমি তুমারে শিখাইয়া দেই, আমার এক পেয়ারা রাসুলর নামে তুমি 10 বার, মতান্তরে 20 বার দুরুদ শরীফ পড়ো, যে হাওয়ারে দেখিয়া তুমার আকর্ষণ অইছে, সেই হাওয়ারে তুমার চিরদিনর লাগি আমি আল্লায় হালাল করিয়া দিলাম।"